โอ้ พี่น้อง บ่ พี่น้องว่า อัน ว่าน้ำบ่ไหล บ่ไหล ไปยกมาแล้วครับผมนี่ มีแวว มีแวว ทีมงานครับผม เออ เบิ่งเอาพี่น้อง เบิ่งเอา เสียง อันนั้นนี่เด้อ ตั้มตั้มเลยนะ สวัสดีครับ บรรยากาศมื้อนี้เต็มใจครับ บ่ฮ้อน ตะเว็นยุงสูงอยู่นะครับมื้อนี้ 4 โมงแล้วมั้งนี่ มาใส่เบ็ดครับ โอ้ย ทุ่งนาเขียวขจี ผู้ตัดเข้าไว้ เข้าบ่งอกก็มี คือสิใส่เบ็ดเอง บ่มีน้ำนี่อันปิก มีอยู่ มีอยู่ ฝั่งไหน ลมแฮงขนาดครับ เออ นั่นแหละ ใส่เข้าไปครับผม พี่น้อง หิวข้าว มาฮอดกินข้าว บ่ได้กินข้าวเที่ยง โอ้ นี่ กินข้าวครับผม มากันสองคน สามคนครับ ผู้หนึ่งกำลังเดินทางพุ้น ไปแล้วครับ เมื่อกี้นี่ นั่งกินวิว ชมวิวพี่น้อง บรรยากาศตะเว็นใกล้ตกดินครับ สิบ่มีอิหยังก่อนล่ะ แนวแก้คาว แก้คาวอิหยังดอกครับ เพราะว่าผม เข้าพรรษา พี่น้อง เข้าพรรษาอยู่ครับผม เข้ากล้องพอดี น้องจะเบิ่งเด้อ พี่น้องจังจะเบิ่งเด้อ ธรรมชาติครับผม สุดยอด มาพอดีเลยครับ นกเจ้าครับผม พูดอีกกลุ่มหนึ่งก็เลยมาอีกพี่น้อง แล้วสินอนไสวะ แสดงว่าต้องมีที่นอนเนาะ มีที่นอนแท้เลยทางพุ้นครับ ไปแล้วสองกลุ่ม อันนี้แม่นนกอันเดียวกันบ่นี่ อันเดียวกันครับนี่ นกเจ้าบ้านเอิ้นนกเจ้าครับ กระย่างขาวนั่นเอง ไปอีกแล้วครับ หนึ่ง สอง สาม สี่ ห้า หก เจ็ด ตัวครับ ไปอีกแล้ว เบิดแล้วพี่น้อง บรรยากาศครับ บนตะเว็นสิตกดิน ถ้าแม่นธรรมดาก็สิมีแนวมาแก้เย็น อิหยังเขาล่ะ เอาบรรยากาศอยู่ครับ เข้าพรรษาพี่น้อง พักตับเนี่ยมันเพิ่นว่าอิหยังก็ สทศ บ่ ฮะ สทศ ไอ้ที่ให้พักตับอะ สทศ บ่ ก็เลยพักตับครับผม เบิดละครับ นกเจ้า เอ้ย นกกระย่างขาว บ้านผมเอิ้นนกเจ้าครับผม โอ้ มีเสียงปลาแล้วนะ หึ มีเสียงปลาแล้ว พี่น้องใส่เบ็ดไว้ ตอนใส่ไปเพิ่นว่า โอ้ บ่คือดอก บ่ได้ยินเสียงปลาหั่น แต่บัดนี้ได้ยินว่าเนี่ย ต้องเอานี่ไปใส่ไว้วะ ใส่เบ็ดนำนะครับมื้อนี้ พี่น้อง ใส่เบ็ดนำ ว่าสิหว่านแหนำ จักเทื่อเบิ่งสิได้หว่านบ่แห ทางหนึ่งว่าหิวข้าวแล้วครับ เอาปล่อยเพิ่นไปยามครับผม ต้องใส่เหยื่อ สิไปยามเบ็ดแล้วครับ เขาไปใส่ถุงมือ จะรู้บ่ล่ะ เข้าคนเดียวอยู่เนาะ เดี๋ยวใส่ทั้งหมดเท่ากับใส่ทั้งพี่ตัว เมือแล้วครับ พี่น้อง เว็นตกสิเมือแล้วครับ เดี๋ยวอยู่แสงส่ำนี่แหละ ถ้าทางไปทางนี้จะมืดอยู่ครับ เพราะว่าอันนี้อาจจะแจ้งเนี่ย เว็นครับผม ได้เวลาแล้วครับ ได้เวลาที่สิ แต่ว่าคือลมเนี่ย เห็นดิ ปิดไฟก่อนครับพี่น้องมา มันมืดแล้วครับ สิมืดแล้ว ปิดไฟก่อนครับ พี่น้องครับ เรียบร้อยครับผม ติดตั้งไฟเรียบร้อยแล้ว นี่ มืดแล้วเด้ครับ ต้องใส่ไฟ ทีมงานใส่เบ็ดบ่ได้มาอยู่ครับ จักเป็นยังไง เห็นจ่มกันว่าบ่คือ บ่คือ แต่ทีแรกอยู่ ยังไงหมู่นี่ คือบ่ ยังบ่ทันได้ยาม เอามาในยามครับผม มันก็ใส่แล้วครับ กำลังมาครับผม ฮะ บ่คือ ฮะ บ่ คือจังใด ฮะ เป็นหยังอ่ะ โอ้ พี่น้อง เมื่อพี่น้องว่าน้ำบ่ไหล บ่ไหล ไปยกมาแล้วครับผมนี่ มีแวว มีแวว ทีมงานครับผม เบิ่งเอาพี่น้อง เบิ่งเอา เสียง เอาน้องนี่เด้อ ตั้มตั้มเลยนะ เสียงสวบอีก โอ้ย คืออยู่ตัวนี้ เอาครับผม ยังบ่รู้ว่าจะเฮ็ดอันใดก่อน ติดตามครับ เพิ่งไปติดไฟไว้ครับผม คือแล้วเพิ่นว่า หาแนวแซ่แซ่ เนี่ย เขาทาอยู่ อันใส่ที่แรกๆว่าเงียบๆ บัดบ่แม่นครับผม คือแล้ว คือแล้วครับผม เอ้า เก็บไว้ เก็บไว้ เสียบไฟ มีอีกรูหนึ่งเด้อ เสียบได้อยู่ ไฟชาร์จหยังก็ชาร์จได้เลยปะ เสียบสองหูตัวมันสิเป็นอันนั้นซื่อๆ โอ้ พี่น้อง เบิ่งเพิ่นหมานแล้วเด้อครับ ใส่ลงไป คือบ่ใส่ไอ้แบบกระสังแบบนั้นไปลอยน้ำวะ ไปแช่น้ำไหมฮะ แบบนี้นะ จัดไปครับผม จังใดก็เอาไปครับ เดี๋ยวเอาไปแช่เพิ่น ให้เพิ่นไปขังไว้ก่อนครับผม ไปเบิ่งใหม่อีกแล้วครับ เจ้านี่ ใส่มาเบิ่งดู โอ้ ได้ปลามานี่วะ พี่น้อง รอบเดียวนะ อีกจังหน่อยจะไปเบิ่งกินมาม่าแล้วจะไปเบิ่งครับ โอ้ มาม่าต้มแมงเต็มเลยนะ ปลาดุกสี่ตัว ไปปลาดุกสี่ตัว ปลาดุกสาม ปลาช่อนหนึ่ง เนี่ย ปลาหนึ่ง เขาท่าแล้วพี่น้อง เขาท่าแล้ว เดี๋ยวกินมาม่าก่อนจะพากันลุยอีกรอบนึงครับผม พาติดตามครับ นี่มื้อนี้กินมาม่า มื้อนี้มาแบบง่ายๆครับผม บ่กิน ขี้คร้านเฮ็ดแนวกินครับ บ่ได้เอาเคียงไม้เคียงมือมานำกันเลย ว่าบ่เฮ็ดเลยครับผม กินมาม่า โอ้ เพิ่นไปคนใดคนละตัวสองตัวแล้วครับ เดี๋ยวผมจะพาติดตามไปครับผม ไผสิหมานเด้อ ไผสิบ่หมาน มันมีอันนี้ดิ มี ฮะ เสียงฮุกดิ ที่ไหน ในคลอง คลองไหน นี่เลยมันไม่กิน บ่ ดึกๆมันยังกิน พี่น้องครับผม เริ่มได้แล้วครับ ผมบ่ได้ย่างนำเมื่อกี้นี่ เดี๋ยวสิพาติดตามครับบัดนี้ มาบัดนี้แหละสิติดตามครับผม นี่คือเซียนเฮาครับ เซียนจำเป็น เซียนจำเป็น ตอนนี้กำลังจัดการมาม่าครับ กินมาม่าไปก่อนเนี่ยเฮาง่ายๆเลยมื้อนี้ หาปลาไว้จะไปบ้าน มาหากินคือกินมาม่า อย่าบอก สิใส่ผัก เคี่ยอิหยังบ่เดี๋ยวสิจักแงกๆอยู่นี่แหละครับผม น้ำไปไหนหมด ที่นั่นล่ะ ที่นั่นล่ะ นี่ทำไมกดได้ กดได้ กดได้ น้ำออก อ๋อ นึกว่าน้ำออกข้างล่าง เปิดเลย เปิดเลย เอามา แมลงจะเข้าวะ จะฮ้อนถึงมือ วางโลด วางไว้ ต้องเทจวกเลย เอา คือบ่ถุงยาง พอ พอ อ้าว โอ้ น้ำเนาะ พี่น้อง ลิ้นออกว่า บ่ได้เปิดเครื่อง คือบ่เอาถุงยางออกนั่น เมื่อกี้เห็นถุงยางนี่อยู่ น้องกินมาม่าครับผมมื้อนี้ น่ะ มันสิหลาย เดี๋ยวเบิ่งเด้อ อีกเบิดเลย พอดีแล้วมั้ย พอดีแล้วมั้ย พอดียัง ใส่อย่างนั้นนะ เดี๋ยวเอาออก ทำไมของคนอื่นมีกุ้งวะ ซองของเราทำไมไม่มีวะ งานเข้าพี่น้อง เส้นเนี่ย เส้นในถังเนี่ย นี่ไง โอ้ น้ำล้น ปีกเอ้ย มันอืด เดี๋ยวมันอืดอ่ะ โอ้ย ไปใส่หน่อยๆ น้ำลาย จ้อย บ่ ไปกินนะฮะ ได้พอต้มอีกบ่ ไปเอานี่ซื้อบ้านหลังนี้ ทางไหน นี่ตรงนี้ นั่นไหนกาแฟอ่ะ ขานยางเนาะ เดินไปไกลๆอยู่แล้วไฟนู่น เดี๋ยวสิย่างไปวะ ขี่รถไปขี้คร้านแต่งรถใหม่เด้ นะพี่น้องครับผม กินมาม่าครับ เดี๋ยวจะมีอีกรอบนึงครับผม นี่ยังไม่ได้ย้ำเลยนะนี่ ก็ดังอยู่ ในรักนึกดำ จริงๆด้วย นี่ มีแต่ปลากด ปลากดบ่ นี่ ปลากดเอาเหยื่อนี้เลยงั้น ก็ว่าจะเปลี่ยนเลย เปลี่ยนเลย ไอ้เหยื่อ เอาแล้ว พรุ่งนี้ต้องใส่ปูตอนดึกๆ อ่ะ น้องเอาไปแล้ว ฮะ น้องเอาไปแล้ว อ้าว คือว่าไว้ใส่ก่อน มันไปใส่ยามคืน อ้าว เขาจะไปตกปลาเขาว่า ตกเบ็ด ตกกลางคืนนี่นะ ตกตามในเขื่อน ตามฝาย